12월 10일 주말 금오도 대유방파제 선착장에 도착했습니다. 물때는 아웃물, 물살이 조금은 빠른 상황이었습니다. 가비를 기대하면서 부지런히 던져봅니다. 채비를 물살에 살살 태우면서 당겨주고 있는데 올라탑니다. 무게감으로는 거의 킬로급 문어 같은? 물살 때문에 올리기가 매우 빡시네요. 문어가 나옵니다. 일단 문어 한 마리 잡고 시작합니다. 문어 한 마리 나오고 1시간 넘게 반응이 없습니다. 안 나올 때는 포인트 이동. 대유방파제역 소유방파제로 이동합니다. 소유방파제 포인트, 방파제 안쪽과 우측 나루토 쪽에서 문어하고 가비가 좀 나오는 곳입니다. 열심히 걸어갔건만 소유방파제 쪽도 1시간이 넘도록 반응이 없습니다. 답답하네요. 이쪽 방파제 안쪽은 물살이 덜하지만 여전히 반응이 없습니다. 여기는 아니거든. 안 나올 때는 포인트 이동. 여천항에 도착했는데 방파제 쪽에 원투 낚시를 하고 계시네요. 그냥 난간 쪽에 기대서 탐색을 진행해 봅니다. 방파제 바깥쪽은 물살이 빨라서 분명히 안쪽으로 들어와 있을 것 같은데 왜 반응이 없을까? 그래서 채비 액션 방식을 바꿔봅니다. 액션을 질질거리며 기다리기보다 짧게 여러 번 툭툭 쳐주면서 끌고 오는 패턴으로 변화를 줬습니다. 변화를 주니까 때려줍니다. 날씨가 추운데 이런 액션에 반응을 해주네요. 일단 물어주니 고마울 따름입니다. 갑오징어 한 마리 추가합니다. 12월 10일 금오도 첫 번째 갑오징어. 점심 때문에 잠깐 편의점을 갔다 왔는데 와우, 방파제에 사람이 더 많아졌네요. 꽁시도 잘 나오고 민장대부터 찌낚시까지 선착장 쪽에도 갑오징어 낚시하는 분들이 있고 낚시하러 오신 분들로 자리 싸움이 치열합니다. 어쩔 수 없이 좀 전에 나온 자리에서 다시 진행해 봅니다. 액션은 동일하게 짧게 여러 번 톡톡 쳐주면서 끌고 오는 패턴으로 진행합니다. 툭툭툭 때려줍니다. 이번에도 가비가 때려줍니다. 앞쪽에 갑오징어가 좀 있는 것 같습니다. 로드를 내려주고 쏙 갑오징어 2마리째 추가합니다. 12월 10일 금오도 두 번째 갑오징어. 추워서 차에서 쉬고 있던 낭니 여사님도 갑오징어 나오는 걸 확인하고 추위를 견디며 낚시에 집중하고 있습니다. 좀 빠지시네. 빠지면 저쪽으로 들어가죠. 어디 빠져? 빠지면 저쪽으로 들어가죠. 여기서 던지면 어디로 던질까? 세상 여기로 던질 건데. 저기 던지면 안 돼. 좀 바람이라도 튀잖아. 왔어요? 아이고, 원투하나 뒤로 이빨 새끼고 던지겠지. 이야기하는 중에 걸어서 낭니 여사님은 못 본 것 같습니다. 아이고, 사이즈가 좀 되는데. 로드를 내려주고 가래랑 배만 딱 붙인 거 같아. 쏙 들어 올립니다. 갑오징어 3마리째 추가합니다. 12월 10일 금오도 세 번째 갑오징어. 추운 날씨, 바람에 물살까지 낭니 여사님이 꽝을 치다가 드디어 갑오징어 한 마리를 걸어냅니다. 로드 내려. 로드 내리라고. 저거. 일단 낚싯대를 쭉 내려주고 들어 올립니다. 낭니 여사님 꽝을 면합니다. 12월 10일 금오도 네 번째 갑오징어. 나왔다. 왜 놔줘? 사진 찍어야지. 오후 4시가 넘어가면서 나갈 준비를 해두고 배가 도착하기 전까지 잠깐 낚시를 해봅니다. 날씨도 흐리고 바람도 불고 정말 추웠는데 그나마 가비를 잡을 수 있어서 다행이었습니다. 배가 도착하기 전에 뭐라도 한 마리만 나오길 바라며 부지런히 액션을 주고 있습니다. 줄 있잖아, 줄. 올라탑니다. 굉장히 묵직한 무게감이 느껴집니다. 두 번째 문어가 나옵니다. 12월 10일 금오도 두 번째 문어.
아니야, 바로 앞에서 나왔어. 갑오징어 4마리, 문어 2마리 먹을 만큼 잡았네요. 집에 와서 맛보는 갑오징어 회. 이 맛에 갑오징어 낚시합니다. 오늘의 포인트. 12월 갑오징어는 더 맛있습니다. 더 추워지는 12월 갑오징어는 금오도 못 잡아도 괜찮아. 심락이었습니다. 시청해주셔서 감사합니다.